าพ พระครูสังวรศิลาภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนตังหลาย ในวันนี้เป๋นวันจันทร์ตี้ 26 เดือนพฤษภาคม พุทธศักราช 2568 ซึ่งก็ตรงกับเดือน 8 แรม 15 ค่ำ วันนี้เป๋นเดือนดับนะ พวกศรัทธาญาติโยมตังหลาย เดือน 8 จะหมดวันนี้ละ วันพูกก็จะเป๋นเดือน 9 ออกมาละ เดือน 9 เดือน 9 เหนือ รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้แม่ข่าย วัดปากตางเจริญ ต้านผู้อำนวยก๋าน ต้านพระครูอภิวัฒนวิกรม ได้ฮับสัญญาณนี้ก็ได้ส่งไปต๋ามกระแสของอินเทอร์เน็ต แล้วก็มีหลายๆ สถานี หลายๆ สถานี ห้าหกจังหวัดภาคเหนือนี่ 10 กว่าสถานีเนี่ย ประมาณนี้ ได้ฮับสัญญาณนี้ไปออกอากาศ หื้อกับป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟังอย่างสะดวกสบายตี้บ้านตี้จอง ป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟังอย่างสะดวกสบายตี้บ้านตี้จอง ก็ด้วยอาศัยจิตเป๋นกุศลของเจ้าของสถานีวิทยุ ได้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศ หื้อกับป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟัง เป๋นบุญเป๋นกุศลแก่เจ้าของสถานีวิทยุ เป๋นบุญเป๋นกุศลแก่ต้านผู้ฟังตวย ต้องขอขอบคุณอนุโมทนา อาตมาได้นำเอาพระธรรมเตสนาเรื่องนางนวลคำ ซึ่งเป๋นธรรมจาดก มาเตสน์เตสนาหื้อกับป้อออกศรัทธาญาติโยมตังหลาย วันนี้มาเถิงต๋อนตี้ 8 ละ มาเถิงต๋อนตี้ 8 ในต๋อนตี้ 7 ตี้เตสน์ไปเมื่อคราวตี้แล้ว หลังจากตี้ปู่เศรษฐี ตึงเมีย เมียใหม่ และลูกแหมคนนึ่ง ได้ทราบข่าวว่าตี้เมืองแหมเมืองนึ่ง เอ่อ ใก้ๆ กั๋น เปิ้นมีก๋านบริจาคตาน ปู่เศรษฐีนี่ก๋ายเป๋นยาจกไปแล้ว เข้าของเงินทองอะหยังก็หมดก็เสี้ยง เมื่อก่อนเกยมั่งเกยมี ก็โดยอาศัยขาดศีลขาดธรรม บ่มีศีลบ่มีธรรม ไปหลงกามราคะ ในหลงในเมียใหม่ จ๋นบ่ลืมหูลืมต๋า บ่นึกเถิงเหตุเถิงผล จ๋นกลับก๋ายเป๋นคนตุ๊กข์คนจ๋น ทราบข่าวว่าตี้เมืองใก้ๆ นี่นะ เปิ้นบริจาคตาน ก็ไปขอบริจาคตาน โอ้ ผ่อไปผ่อมาเป๋น อันนี้เป๋นลูกของเฮาตี้เฮาไล่ออกจากเมื่อก่อน แต่แกก็ทำตั๋วเหมือนกับว่าบ่ใจ้ลูก เถิงลูกจะสงสัยอย่างใดก็ปฏิเสธว่าบ่เกยเป๋นลูกเป๋นครอบครัวกั๋นมาก่อน อายนำหน้า เมื่อได้ของจากลูกอันเป๋นพญาเจ้าเมืองใหม่ หื้อเป๋นคำ เป๋นหื้อเป๋นเสื้อผ้าอาภรณ์ เป๋นอันใหม่ หื้อทุกสิ่งทุกอย่าง บอกว่าเอาแป๊เต้าใดเอาไป แบกแป๊เต้าใดเอาไป นี่ ลูกก็ฮู้ลูก เปื้อตอบแตนบุญคุณของป้อ ของป้อตี้ได้กลับก๋ายมาเป๋นอย่างอี้ ก็น่าเป๋นหนี้น่าเอ็นดู ปู่เศรษฐีกับเมียนางอรดี พร้อมลูก แบกหามมาจ๋นปอจกปอใจ๋ มาเถิงก๋างตางนี่ก่ะ โอ้ มันนักหนาปาป้านล้ำไป เงินคำตี้ลูกตี้เจ้าสุขลเมฆะนี่ เปิ้นบริจาคตานนี่นะ เมื่อมาเถิงก๋างตาง อยากจะเอาฝังไว้ อยากเอาฝังไว้ตี้นี่ เอาฝากไว้ตี้ก๋างตางนี่ก่อน เปื้อมาจกผ่อ สมอปอกศรัทธาญาติโยมตังหลาย เงินคำก๋ายเป๋นก้อนหินก้อนผา เสื้อผ้าอาภรณ์ก๋ายเป๋นตองแห้งปะตกปะเสี้ยง ปวดตกอกตกใจ๋ เมื่อกี้หันลืมหำลืมมับมับ เดี๋ยวนี้ก๋ายเป๋นหินเป๋นผาไป อย่าว่านางอรดีผู้เป๋นแม่น้า แจ้งด่ายังลูกสองคน มาแกล้งเฮาอย่างอี้กะ ด่าพระผายผา ด่ากำหยาบกำคาย จะปิ๊กงวายเหรอ จะปิ๊กงวายไปด่าคำตี้ ในขณะตี้นางก่ำลังงวาย จะปิ๊กไปด่าสองกุมารนั้น แผ่นดินแม่ธรณีอดบ่ได้แยกออกเป๋นสองส่วน นางนั้นตกลงไปในธรณี ตกไปในหม้ออเวจี ทำหื้อนางตกไปในหม้อนรกอย่างเป๋นๆ ส่วนปู่เศรษฐีหันอย่างอั้นปวดตกอกตกใจ๋ ล่นหนีล่ะ ล่นหนี ตึงลูกตึงวิ่งหนีไปคนตี้คนตาง ลูกเศรษฐีปิ๊กไปเล่าหื้อหมู่จาวบ้านจาวเมืองฟัง ทีนี้ขอกล่าวเถิงพญาเจ้าเมืองแหมเมืองนึ่ง จื้อเมืองวิเตหราช เมืองวิเตหราชนี้มีลูกอยู่สองคน มีป้อจายจื้อว่าเจ้าน้อยนาถภีมเสนา ส่วนน้องมีจื้อว่านางนวลคำ นี่ นางนวลคำนี่ซึ่งเป๋นจื้อของพระธรรมเตสนานี้ เจ้าภีมเสนาและนางนวลคำ จะเป๋นอย่างใดนั้น พ่อศรัทธาญาติโยมตังหลาย เฮามาติดต๋ามฮับฟังพระธรรมเตสนาเรื่องนางนวลคำต๋อนตี้ 8 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัง สุตวา ปะนะ เตวี โตมะนัปปะตา อะโหสีติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายใหญ่น้อย ใจ๋ใฝ่ฮอยตังบุญ อันจักหนุนส่งยู้ หื้อได้อยู่เจยบาน แม้นมีก๋านน้อยใหญ่ ก็ละไว้เป๋นหน ปาเอาตั๋วเอาต๋น ตวยหมู่เข้าไปสู่อาราม แป๋งใจ๋งามจมจื้น ยกมือยื่นฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบทบาทข้อบาลีว่า ตัง สุตวา ปะนะ เตวี ดังนี้เป๋นต้น ตัง สุตวา ปะนะ เตวี ส่วนอันว่านางเตวียศใหญ่แม่นางหน่อไท้นวลคำ เมื่อได้ยินกำปงขาดแห่งต๊าวธิราชเหนือหัว ว่าจักยกตั๋วลูกเต้าเกศต๊าวเจ้ามิถิลา ก็ตะลงโศกา ไม่มาตุ๊กต้องปาดเหลือหลาย เหตุเสียดายบ่แล้ว ยังลูกหน่อแก้วนวลคำ จักได้ผัวดำแก่เฒ่า อายุเต้าปิตา มีก๋ายาสูงใหญ่ มีต๊องใก้ปุ๋มหลาม ผ่อบ่งามสักกาก หนังริมปากหึกหนา ผ่อสองต๋าเลิกเลอ ตั๋วเป๋นเบ้อเล็นลาย หูยาวหลายเขี้ยวโง้ง หูดังทรงเหลือคน ในตั๋วสักยันต์มนต์เข้าใส่ ปอลายไขว่ตังตั๋ว ปูนดีกูแต่โสดรอย ยักษ์โหดดงยิน หรือผีเข็ญพายเผต แถลงเปตแต่ดีหลี นางเตวีแม่เจ้าฮ้อนไหม้เอาเหลือหลาย กั๋นจักไปถวายขาบไหว้ยังต๊าวไท้ผัวขวัญ บ่หื้อปั๋นนางนาฏเยี่ยวเต้าธิราชเคืองกา หรือราชปุติสาปวกน้อยอันใจ๋ถ่อยจังไร จับยับไปค่ำคา หื้อคว่ำหน้าเป๋นผี นางเตวีแม่ไท้ตุ๊กเอาไม้ปานไฟ น้ำต๋าไหลพระผู้ก้มหน้าอยู่เหงาเศร้าก็มีหั้นแลนา ส่วนนางคิงเฮาอ่อนน้อย คือนางยอดสร้อยนวลคำ ได้ยินกำเปื้อนกล่าวว่าปี้บ่าวพิมเสนา กับพญาต๋นป้อจักตั้งก่อมงคล ยกยังต๋นนางนาฏหื้อเต้าธิราชแดนไก๋ นางมีใจ๋ไหวหวั่นร้อนร้ายปั่นเววา น้ำต๋ายัวไหลหลั่งตุ๊กแก๊นกั้งเหลือหลาย ใค่วำวายกล้าพราก ป่าวตกจากหอคำ จักไขกำกล่าวจี้บอกเจ้าตี้เตียมต๋น ก็ทารุณเอาหาดเยี่ยวเอาดาบมาฟาดเมื่อมอน จักขอวอนก้มเกล้าต่อป้อเจ้าหอขวาง ก็บ่หันตางจักได้ เยี่ยวป้อไท้โกธา หื้อเสนาปวกน้อยฟันขาดย่อยเป๋นผี จักลักหนีจากท้องก็บ่หื้อจ่องตังใด นางนงไวยศใหญ่ตุ๊กเอาไม้นำหน้า ใจ๋วีวาดั้นสอด กั๋วได้รอดวันปอย ดันเป๋นดังดอยลูกใหญ่จักตกใส่หัวอก น้ำต๋าตกย้อยหยาด อ้ายไพราชเจ้าไต อายคนในก้อมใจ๊ อายเต้าไท้นานา เหตุผู้จักมาร่วมซ้อน อยู่ในบ่อนผังกา มีวัยยาแก่เฒ่า บ่ใจ้หนุ่มเน่าเร็วราว หาตี้งามบ่ได้ แม้นยศใหญ่ปานใดก็บ่มีใจ๋ใฝ่เอื้อ เข้าแนบเนื้อแฝงแฝง ใจ๋บ่แปงสักหยาด อายไพราชญิงจาย นางคิงผายยอดซอย ตุ๊กจ่องห้อยติดหวัน ก็อภิวันท์ก้มเกล้าไหว้หมู่เตวดาว่า ดูราเตวดาเหย อันอยู่ในพิมาน จุ่งฟังสารข้ากล่าว ประวัติข่าวต๋ามธรรม แม้นโบราณกรรมข้าน้อย บ่ตกถอยยังมี อยู่ดงรีเถื่อนทอง หรืออยู่ห้องเมืองใด บ่ว่าไก๋หรือใก้ ขอเตปะไท้ขุนนา รีบมาอย่าจ๊า หื้อหันต่อหน้าตันต๋า กั๋นว่าหาบ่ได้ ขอเตปะไท้ตังหลาย มีใจ๋ อ้ายจักจ้องนำข้าน้องญิงนาง จากหอขวางปราสาท จากเต๊าสุริยราชใจ๋หาญ อย่าได้นานเนิ่นจ๊า ขอมาจ้วยข้าเร็วไวนางสายใจ๋ นางสายใจ๋หน่อไท้ นบน้อมไหว้แก่เตวบุตรเตวดา ริร่ำจ๋ากล่าวจี้เป๋นดังนี้ ตึงวันตึงวันก็มีหั้นแลนา กั๋นวันถ้วนจิตมารอด เต๊าเจ้ายอดวิเตหราช ก็หื้อขุนตางต๋าแคว่นใจ๊ดาแต่งไว้เร็วไว คือจ๊างใจ๋หลายแหล่ ม้าแก้วแผ่เตรียมอัน รถเจียงคันอันร้อย ตังพวกน้อยโยธา กั๋นขุนตางต๋าแต่งแล้ว เต๊าต๋นแก้วผู้มี ก็ปานางเตวีอัครราช และนางน้อยนาถธิดา ตังภีมะเสมา ลูกบ่าวตังหมู่เต๊าเมืองไก๋ ขี่จ๊างใจ๋เผือกแก้ว ประดับประดาแล้วดูงาม ลำดับต๋ามน้อยใหญ่ พร้อมถ้วนไขว่จุคนคน นำลิพลอามาตย์ปัจจานาราช ญิงจายมีหลวงหลายมวลหมู่ ออกไปสู่อุทยาน คือสวนดวงบานดอกไม้ อันแต่งไว้รอรา ก็มีหั้นแลนา กันว่าไปรอดแล้วในสวนแก้วอุทยาน เต๊าภูบาลวิเตหราช ก็หื้ออามาตย์เสนา ตังประจามวลหมู่ ม่วนเล่นอยู่ต๋ามใจ๋ ของกิ๋นอันใดดาไว้ มีพร้อมไขว่จุอันอัน จิ๊นป๋ามันข้าวเหล้า คนหนุ่มเฒ่าญิงจาย สำราญหลายละรื่นสนุกจื้นยินดี มหรสพมีต่างๆ ต๋ามใฝ่อ้างใจ๋ หุมพ่องก็ซุมหลายเล่า พ่องแอ่วเต้าไปมา จุมบุปผาดวงดอกไม้ มีบ่ไร้เหลือหลาย พ่องก็ยายเป๋นถ้อย พ่องก็ห้อยเป๋นปวง ในสวนหลวงเจ้าฟ้า ดอกกี้อ้าบานงาม มีหลายหลามน้อยใหญ่ มีพร้อมไขว่หลายสี ขาวแดงมีหลายแหล่ คันทะแผ่เอาใจ๋ แม้นคนใดหม่นเศร้า ได้มาเข้าสวนหลวง ตุ๊กข์ปันปวงจ่องห้อย ย่อมกาดก้อยกับหาย จุมคนจายหนุ่มแก่ พ่องแวะแว่สะจ๋าสาว พ่องก็เป่าแม่ฮ้าง พ่องก็อ้างกำคาน เด็ดดวงบานดอกไม้ ปักเสียมไว้มวยผม พ่องก็จมดวงซอย ไขกล่าวถ้อยอุปมา ว่าดอกนี้นะ หอมแต๊ๆ หากบ่แป๊อ้ายนาง ดอกฮู้จ๋างเหี่ยวแห้ง คันทะแสงหนีหาย ปันดังอ้ายนางน้อง หอมตั๋วฮ้องคืนวัน เป๋นนิรันดร์ค่ำเจ๊า หอมรอดเข้าเถิงใจ๋ เขาจะไขหลายสำ มีพร้อมพร่ำนานา พ่องก็จะสอนบอกต๋ามดังออกในธรรม ว่าจุ่งจ๋ำจื้อไว้ตั้งแต่ไท้สอนมา ว่าดวงบุปผามากเต้า เมื่อยามเจ๊าบานงาม เถิงเมื่อยามแดดฟาด ย่อมเหนียวหมาดหมองสี คันทะมีจะจ่อน มีหลายบ่อนไกลกล้า หล่นลงมาถมเท้า ขอข้อนี้เล่าฉันใด อุปไมยเปรียบไว้ คือหากมาได้แก่ญิงจาย รูปคิงผายแต่เล่า ยามหนุ่มเน่าเร็วราว เถิงเมื่อยามแก่เฒ่า เปียธิแผ่ในตั๋ว หูต๋ามัวบ่แจ้ง เนื้อเหี่ยวแห้งหนังยานแล้ว ดับสังขารบ่จ๊า ตอดเหนือหน้าปัทวี คนในโลกีโลกใต้ บ่เว้นไว้คนใด ควรใส่ใจ๋คำเจ้า เอาตั๋วเข้าตางบุญ อันจักหนุนส่งอยู่ ได้ขึ้นสู่สวงสวรรค์ เขาปากั๋นกล่าวอ้าง มีหลายอย่างหลายใน พ่องเตียวไปเป๋นหมู่ พ่องนั่งอยู่เป๋นจุม พ่องก็สุมลักกล่าวว่า เสียดายหนอเต้านวลคำ งามหน้านำใจ๋จ๊า งามดังหยาดฟ้าลงมา ตรงโสภาภิราช วรรณะอาจเปิงเป่า พงเป๋นสาวขึ้นใหญ่ ป่อยจักได้เฟื่อยแฝงกับผีแปงปู่เฒ่า ตั๋วดำก่ำเศร้าเล่นลาย เขี้ยวงาผายออกปาก หนวดลายหลากเป๋นหยุม คนก๋างจุมเป๋นหมวด ต๊องก็สวดแอ่วเลิง บ่สมเปิงแนบข้าง มันได้สร้างสังจาบุญ จึงมาจักจ่องได้นางนัดน้องนวลคำ หรือเป๋นกรรมจ๊าถ้อย อันนางยอดสร้อยโสภา ได้กระตำมาแต่จาติก่อน กรรมบ่ผ่อนหายโหน มาบันดลตอบสาย ได้คนผางร้ายมาเป๋นผัวนั้นจา คนตังหลาย ใหญ่น้อยไขกล่าวถ้อยหลายประก๋าน ต่างก็ต่างสำราญม่วนเล่น บ่ได้เว้นอันใด จ้อตุงใจ๋กวัดแกว่งไขว่จุแห่งอาณา ตังจิ๊นป๋าละข้าวเหล้า มีหมากเต้าเต๋มแดน ตังข้าวแต๋นข้าวแคบข้าวหนมแป๊บสูนงา ตังผาลาลูกไม้มีพร้อมไขว่หลายอัน ตังหัวมันหัวเผือก ต๋ามใจ๋เลือกเอากิ๋น ปางพระภูมินทร์ต๊าวไท้ ดาปอยใหญ่ 7 วัน คนเนืองนันสะเซ้าสนั่นด้าว ตี้ในอุทยาน ต่างก็สำราญจื้นสู่ไขว่จุผู้ญิงจาย ก็มีหั้นแลนา กั๋นยามดีมารอด ต๊าวเจ้ายอดปารา ก็หื้อขุนต่างต๋าแควนใจ๊ ดาแต่งไว้เร็วปัน ยังจุนจันทร์ก้ามาก น้ำหอมหากหลายออม มารวมรอมไว้ทา เปื้อหดลูกทราลอมแป๋ง ไหคำแดงอันใหญ่หื้อตั้งไว้ก๋างสนาม รินคำขานเข้าถ่ายแวดด้วยข่ายคำขา แล้วหื้อราชธิดากิ๋นกู เข้าไปนั่งอยู่ภายใน เจ้าหอใจ๋วิเตหราช อย่าสะอาดลือจาก็ไขจ๋าบอกกล่าว หื้อจุมเต้าตังหลาย ตังต้านนายปู่ปา มาพร้อมหน้าหลวงหลาย ยืนเรียงรายปิ๋นโต เอาน้ำหอมหล่อรินคำ หื้อบุญนำหน่อหล้า โอดไขว่หน้าองค์คำ น้ำไหลลงละลูดละหลาด ไหลบ่ขาดเป๋นสาย นางคิงผายแว่นแก้ว อาบไขว่แล้วก๋ายา น้ำไหลมาจะใจ๊ ตี๋หม้อใหญ่ไหคำ น้ำหอมนำนักแก่ ล้นลงแผ่ไหลลามต๋ามสนามตี้ไกล หอมตลบไขว่ในอุทยาน หอมดวงบานดอกไม้ผสมใส่จุนจันทร์ ลมพัดผันปัดกวาด หอมเถิงอากาศไปบน จุมหมู่คนเฒ่าแก่ บ่เว้นแว่ญิงจาย อันเป๋นสายเผ่าเจื้อใจ๋ใฝ่เอื้อปิยา ไหลกั๋นมาติดต่อ เอาน้ำหล่อรินคำ ก็มีหั้นแลนา โสปนาสุริโยราจา ส่วนอันว่าพญาสุริยราช ฤทธีอาจลือไก๋ ยินมีใจ๋จื้นสู้ ว่าจักอยู่ปิ๊งแปง กับคำแดงหล่อเบางาม บ่เศร้านวลคำ ได้กระตำอภิเษกอดิเรก ตูนขวัญบ่ผัน บ่ผัดผันวิดว้าง เตี้ยงสมดั่งใฝ่อ้าง สภาวะภาวธนา มันก็ดาฟั่งฟ้าวตรงเครื่องเต๊า อลังก๋านมุกดาหารข่ายแก้ว เสื้อสอดแล้วลายดี อันใดมีบ่ไว้ประดับประดาใส่จุอัน อันทาอาทาจุนจันทร์มุ่นแปง ใส่สร้อยแท่งเป๋นแป มันเยียะแลตั๋วเก่าว่างามแต่เล่าต๋นกู นางบุญจูหันแล้วบ่กาดแก้วปิยา ญิงนางนาน้อยใหญ่เตี้ยงใฝ่อ่อนต๋นกู กูบ่จูแม่ฮ้าง บ่ใฝ่แอ้งหมายสาว จักหมายสาวเต้าจักป่าวยอดซอยงามจื้นจ้อย คือนางนวลคำ กูจักได้กำไว้จอด จักหนีรอด ลือมีเจ้าปุรีธิราช คะนิงขวาดเววอน ผดับผดาต๋นบ่จ๊าแล้ว อยู่ท่ายามดีก็มีหั้นแลนา ส่วนนางหน่อเนา นวลคำ บ่หนีกำแห่งป้อ ตุ๊กป้านป้อหอระไทย ก้อยขัดสีไคอาบน้ำ ญาติพร่ำลวงลายมายืนยาย ติดต่อเอาน้ำหล่อลินคำ นางก้อยสงเกตเก๊าเยียะลืมเล่าหลายตี น้ำหอมมีบ่ขาดไหลละลุดละลาดลงมา นางเคืองกากั้งแก๊นตุ๊กหนีบแน่นเหลือหลาย เต้าคะนิงหมายจะใจ๊ขอ เทพไทยจุ่งผานีนำนางหนีพรากดาว หื้อป๊นจากเต้าสุริยราชราชา นางโสภาหน่อเนา ตุ๊กไม่เอาหมองขี ก้อยขัดสีอาบน้ำ กึ๊ดใจ๋พร่ำตวยไปก็มีหั้นแลนา ตะตาในกาละนั้นไส้ ยังมียักษ์ใหญ่ใจ๋หาญสยองสวรรค์ไวยวาด โดดโดยอากาศเวหา ป๋อมเมฆฟ้าไม่ไปบน มันผ่อลุ่มฟ้าปัทวี หันคนมีหลายแหล่ จ่อตุงแห่กวัดไกว จัดนับไปบ่น้อย หากหลายร้อยหลายปัน กลิ่นจุนจันทน์ดอกไม้หอม แต่ใต้ลุ่มกึ่งเถิงบน สายลมจนปัดวาดขึ้นอากาศเวหา กลิ่นกันทารสเหล้าหอม ทั่วรอดเต้าเข้าตึงมัน มันก็ไปมันบ่จ๊า แฝงเมฆฟ้าลงมา ก็หันนางสรีโสภาผาเสริฐงามล้ำเลิศ คือนางนวลคำ ก๋ำลังอาบดำเกศเกล้า คนแวดเฝ้าหลวงหลาย มันก็ผันผายต๋าผ่อ ว่างามเต๊หนอคนญิง ปุนดีปิ๊งใฝ่เอื้อ เอาแนบเนื้อหน่อใน มันเร็วไวบ่จ๊า จะลัดจากฟ้าไปบน เอาสองมือต๋น อุ้มได้อย่างแก้วแก่นไท้บุญมี แล้วก็รีบหนีไววาด ขึ้นอากาศไปบน สยองเร็วด่วนฮาว อุ้มเอาแว่นฟ้าหนีไปก็มีหั้นแลนา อันว่าคนตังหลายหนุ่มเฒ่าอยู่แวดเฝ้าใหญ่ๆ ตกใจ๋หลายสะลั้งอกแก๊นกั้งปานผี ต่างก็แล่นหนีฟั่งฟ้าว ฮ้องเอิ้นป่าวเนืองนั้นว่า ยักษ์ดงตันเผตกา อุ้มเอานางแว่นฟ้าหนีไป คนหลามไหลหลั่งลู่แล่นสะสู่สะสน โกลาหลอันใหญ่เกิดขึ้นไขว้ในอุทยาน ส่วนขุนหาญปี้เก๊า คือว่าเจ้าภีมเสนา และพญาสุริยราช โขดห้าวหาญปานไฟ สยองตวยไปบ่จ๊าบ่ล้ำกว่าปานนั้น พลันกว่าวาก็ตกลงมาตี้เก่า สยองเล่าหลายปาง ก็ใจ๋จ๋างหิวหอด จึงยั้งจอดเซาแรง ใจ๋ยังแข็งโขดกล้า ก็บ่อาจกว่าตวยไป ขุนใจ๋ไฟตังกู้ ลวดนั่งงมอยู่ดายๆ ก็มีหั้นแลนา ตามัตถัง ภะคะเสนโต สัตถา อา สัตถา สัพพัญญู ยอดซอย หันบาทถ้อยบาลีบทหลัง มีไปแจ้งพระจิ่งแสงเตสนาว่า ตะตา สะกะเล อุทยาเน ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนา ส่วนยักขาป่าไม้มาอุ้มได้ปาไป ยังสะหลี นุ่งไว้น้อยนาฏ วรรณพิราชนวลคำ อันพงดำกิจเก่า ขัดสีเหล้ากายา ตะตา และมียามใดดังอั้น ตะตา ในกาละนั้น อันว่าโกลาหลเกิดก้องเกิดไขว่ฮ้อง อุทยานสุขสำราญ ก่อนกี้ก็หลีกลี้กับหาย คนตังหลายมวลหมู่ก้า อันอยู่ในอุทยาน คือต๊าวภูบาลต๋นป้อ และนางแก้วหน่อมารดา และภีมเสนาปี้บ่าว ตังเฒ่าถ่าวต๋านาย เสนาหลายอามาตย์ ประจานาราษฎร์คนใน ต่างก็อาลัยฮ้องร้องไห้ เสียดายแก้วแก่นไท้นวลคำ ต๊าวตั๋วดำสุริยราช และอุปราชภีมเสนา ต่างโกธาโขดกาสยองขึ้นฟ้าบัดเดียว ร้องเกียวเกียวโอ ต่อต้าหื้อยักษ์แก้มาฟัน ยักษ์บ่ผันปอกไว้ บ่ตอบซ้ายจาเหลียว พับต๋าเดียวหนีกว่าอยู่ขอบฟ้าสุดต๋า ภีมเสนาผู้ปี้แน่ บ่กี้หมองผาน บ่อาจซานไล่ได้ ตังนาวไท้มิถิลา คือพญาสุริยราชก็บ่อาจตวยตัน จึ่งเอากั๋นปิ๊กปอกเต๊าลงตี้เก่าปัฐภี โกธามีแก๊นกั้งก็รีบถั่งไปบน ขึ้นสู่หนอากาศสูงขนาดปันวา ก็ลงมาตี้เก่า สยองลืมเล่าหลายตี้หลายหน ขึ้นไปบนอากาศก็บ่อาจจักซาน ยักษ์ผีมารหยาบจ๊าก็ลับป่าหายไป จาวเวียงใจ๋จุผู้อันได้ฮู้ได้หัน ต่างก็เอากั๋นร้องห่มร้องไห้ บ่เว้นไว้คนใดก็มีหั้นแลนา ส่วนพญาวิเทหราชและนางนาฏเตวี ตุ๊กข์หมองขีถั่งคอน บ่ฮู้ผ่อนบางเบา เป๋นดั่งเอาดอยใหญ่มาเต็งใส่อกต๋น ใจ๋เววนกับหนีบ หายใจ๋ตีบลึงนงคาน หายใจ๋ยาวเป๋นเตื้อ ตั๋วเป๋นเหื่อไข่ยาง เหตุเสียดายนางลูกแก้วเล่าเลิศแล้ว คิงผายก็ปาคนตังหลายมวลหมู่ ปิ๊กปอกเข้าสู่เวียงใจ๋ จุมคนในอามาตย์ประจานาราษฎร์ ใผบ่จ๋ากล่าวอู้ เต้าดักอยู่ใผๆ มานๆ เสียงเนืองนันหายขาด เสียงพิพาทมโหรี มโหรสพมีจุอย่างก็เป่าว้างเย็นวอย ลมบ่จอยยอดไม้สงัดไขว้เวียงใจ๋ ตุงบ่ไกวกวัดวาด จ๊างแก้วอาจหลวงหลาย บ่ผันผายร้องแส่น ม้าบ่แล่นสะสน จุมหมู่คนหนุ่มเฒ่า ต่างก็โศกเศร้าหมองขี โขงปุรีใหญ่กว้าง ดั่งเมืองห่างเย็นวอย ก็มีด้วยผะก๋านดั่งกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จะฮ้องเหตุนางนวลคำผูกถ้วนแปด ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาจาดก เรื่องนางนวลคำ ต๋อนตี้ 8 ตี้อาตมาได้เตสน์เตสนาไปในทำนองแบบปื๊นเมืองเหนือก็จบลงไป ตี้ได้จบลงไปก็ปอจะสรุปใจ๋ความโดยย่อๆ หลังจากตี้พญาเจ้าเมืองวิเตหราช ตี้มีลูกสองคน คนปี้จื้อว่าเจ้าพิมเสมา พิมเสนา ส่วนน้องจื้อว่านางนวลคำ นา พิมเสนา จ๋นมีอายุใหญ่ขึ้นมา มีอายุเถิง 16 ปี๋ พิมเสนานี่มีฤทธิ์เหาะเหินเดินอากาศนะ เหาะเหินเดินอากาศได้เน่อ มีเป๋นยกหิน ยกหินก้อนยาวเป๋นวาเป๋นวาเนี่ย ยกขึ้นได้ เอาขว้างไป นี่ พิมเสนาผู้เป๋นปี้มีฤทธิ์เดช ส่วนนางนวลคำเป๋นผู้มีสวยสดงดงาม หลังจากตี้นางเริ่มเป๋นสาว หัวเมืองต่างๆ ก็มาขอเอานางนวลคำ ป้อพญาก็ โอ้ ยังบ่อนุญาตเตื้อ นางยังหนุ่มยังน้อย ก่ำลังเริ่มเป๋นสาว อายุก่ำลังได้ 15 16 ยังหนุ่มน้อย หื้อมันมีกำกึ๊ดกำอ่านหื้อพ่องก่อน ส่วนพิมเสนาอันเป๋นปี้อ้าย เป๋นผู้มีฤทธิ์มีเดชดังตี้กล่าวว่า หมู่เสนาอามาตย์เจ้าเมืองต่างๆ มาสู่มาขอ พิมเสนาก็มีพนันขึ้นมานะ เมื่อสูเจ้าทั้งหลายมาอยากจะได้นางนวลคำอย่างอี้ หื้อสูเจ้ายกก้อนหินน่ะ อันกว้าง 4 ศอก สูง 3 ศอก โยนขึ้นบนอากาศ ถ้าใผฮับได้ สามารถฮับได้ จะยกน้องหื้อ นะ คือนางนวลคำหื้อ ในขณะนั้นมีพญาเจ้าเมืองสุริยราชอาสารับพนัน ว่ารับพนันก้อนหินนั้น ตี้พิมเสนาผู้ปี้มาพนันขันต่อ พิมเสนาอันเป๋นอ้ายนางนวลคำยกหินก้อนใหญ่ขึ้นบนอากาศ แล้วเจ้าสุริยราชเข้ามาขวางมารับ ตี้มารับ มาขวาง ป้อและนางสุริยราชเข้าไปรับแล้วเอาขว้างขึ้นบน ทีนี้ป้อและนางตกใจ๋ตี้ต้องหื้อนางนวลคำ อายุแค่ 16 ปี๋ จะไปอยู่กับพญาสุริยราชผู้รับก้อนหินได้ พญาสุริยราชคนนี้เป๋นคนบ่สมประกอบตวย พญาเจ้าเมืองสุริยราชเนี่ย หน้าต๋าก็บ่งาม หน้าหึก ต๋าหนา ปากบิดปากเบี้ยว ตั๋วดำก่ำเศร้า นี่ ตั๋วดำก่ำเศร้า แล้วมารับก้อนหินของพญา ของพิมเสนาได้เนี่ย ก็ถือว่าได้ชนะ ได้ต๋ามพันตี้พิมเสนาผู้เป๋นปี้ได้พนันขันต่อไว้ แล้วก็พญาสุริยราชคนนี้ทำเป๋นคนบ่งาม เป๋นคนหน้าต๋าพิกลพิการ ตั๋วเป๋นเบ้อเป๋นลาย หูก็ยาว หูก็บัง เขี้ยวก็งุน ผ่อบ่ปูนดีกั๋ว โอ้ ผ่อตังใดก็บ่ปูนดีผ่อดีกอย นางก็มาเป๋นกำกึ๊ดตึงแม่ตึงลูก นางนวลคำก็มาเป๋นกำกึ๊ดตุ๊กอกตุ๊กใจ๋ ตี้จะได้คนบ่ดีบ่งามมาเป๋นคู่ครอง เป๋นนางแม่ก็มาเป๋นกำกึ๊ด นางนวลคำก็มาประกาศหื้อยกลูกสาวหื้อเป๋นอย่างอี้ ทีนี้ในขณะตี้นางนวลคำสละสลงสงเกศเกล้า สละสลงอาบน้ำ มีนางนาฏสนมแวดอยู่ ทีนี้มีพญายักษ์ มียักษ์ต๋นนึ่งผ่านมาตรงนั้น หันนางนวลคำเป๋นผู้ดีผู้งาม เป๋นผู้ดีผู้งาม ก็พญายักษ์นั้นก็เหาะมาจากอากาศปายบน สวดเอานาง อุ้มเอานางนวลคำไป อุ้มเอานางนวลคำไป โอ้ มีความเดือดร้อน ในขณะตี้สยองซานขึ้นไปบนอากาศ ปวดความหื้อเดือดร้อนวุ่นวาย ยักษ์ได้สยองซานมาเอาตี้นางอาบน้ำไป มาหันใส่นางดังอั้น ส่วนหมู่บริวารตังหลาย หมู่เฝ้าตกอกตกใจ๋ บ่ฮู้จะเยียะอย่างใด บ่ฮู้จั่งใด ไปแจ้งพญาวิเตหราช และมารดาพร้อมด้วยภีมเสนาอามาตย์ตังหลาย ภีมเสนาก็เหาะขึ้นไปเหมือนกั๋น เหาะขึ้นไป แต่มีฤทธิ์บ่เต้าพญายักษ์ ปิ๊กมา ภีมเสนาเสียอกเสียใจ๋ เศร้าโศก ส่วนยักษ์หลังจากอุ้มเอานางนวลคำไปเถิงป่าดงดำ ไปพักอยู่เปื้อหายอิดอ่อน นางนวลคำร้องห่มร้องไห้เสียงดัง นางนวลคำจะเป๋นต๋ายร้ายดีอย่างใด ป้อออกศรัทธาญาติโยมตังหลาย จะเป๋นบาปเป๋นกรรมของนางนวลคำอย่างใด ก็ค่อยติดต๋ามฮับฟังพระธรรมเตสนาเรื่องนางนวลคำในต๋อนต่อไป ในวันนี้ก็ขอยุติก๋านเตสน์เตสนาธรรมเรื่องจาดกเรื่องนางนวลคำไว้เพียงแค่นี้ ป้อออกศรัทธาญาติโยมตังหลาย เมื่อวานนี้ได้มีครูบาอาจ๋ารย์ได้ไปจุมนุมประชุมปรึกษาหารือกั๋นในเรื่องก๋านตานเตียน ป้อออกศรัทธาญาติโยมตังหลายก็ได้ฮับฟังจากต้านพระมหาสมชาติไปแล้วครั้งนึ่ง ตกลงกั๋นว่าวันเสาร์ตี้ 21 มิถุนายน 2568 จะมีพิธีหล่อเตียนพรรษาขึ้น เพื่อเป๋นก๋านฮักษาวัฒนธรรมประเพณีอันดีงาม ก่อนตี้จะเข้าพรรษานะ ก่อนตี้จะเข้าพรรษาก็มีประเพณีต๋าถวายเตียนพรรษา ความจริงเตียนพรรษาเปิ้นก็มีขายไปแล้ว เฮาจะซื้อเอาแบบมักง่ายไปซื้อเอาได้ แต่เฮาเพื่อแสดงออกซึ่งความพลังสามัคคี เพื่อจะสิ่งตี้จะตานนั้นทำด้วยมือของเฮาเอง นี่เปิ้นฮ้องว่าปุพพเจตนาเบื้องต้นดี พร้อมด้วยเจตนาสามประก๋าน ปุพพเจตนา จาคะเจตนา อปราปรเจตนาเนี่ย เฮาจึงมาปรารภในก๋านหล่อเตียนขึ้น ในวันเสาร์ตี้ 21 ณ ตี้วัดแม่ฮ่องไคร้ ตำบลแม่โป่ง อำเภอดอยสะเก็ด จังหวัดเจียงใหม่เนาะ ใผตี้จะฮับเป๋นเจ้าภาพขี้เผิ้งก็ดี หรือว่าเตียนพรรษาก็ดี เตียนพรรษานี้จะมีก๋านถวายเตียนในวันหล่อเตียนแหม 15 วัด ในตำบลแม่โป่ง ใก้เคียง 15 วัด 15 เล่ม ใผจะฮับเป๋นเจ้าภาพเตียนพรรษาเล่มละ 500 บาท ในก๋านถวายเตียนจะมี เพราะปัจจุบันนี้ก็มีทันสมัยขึ้น มีหลอดไฟ มีหลอดไฟโซลาร์เซลล์ ใจ๊แสงพระอาทิตย์แสงตะวัน เปิ้นจะถวายโซลาร์เซลล์ตวย คู่กับเตียน โซลาร์เซลล์นี้ก็หลอดละ 500 บาทเช่นเดียวกั๋น หรือใผจะเป๋นเจ้าภาพยอดสังฆทานในจ๋ำนวน 15 วัดนั้น ถวายต๋นละ 1,500 บาท ยอดถวายทาน 1,500 บาท เตียนพรรษาเล่มละ 500 บาท และโซลาร์เซลล์หลอดละ 500 บาท หมายถึงก๋านถวายพระคุณเจ้ารูปนึ่ง จ๋ำนวน 2,500 บาท นะ ตึงเตียน ตึงหลอด ตึงยอดปัจจัย ใผจะฮับเป๋นชุด 2,500 บาท ใผจะฮับเป๋นอย่างเป๋นอย่างก็ต๋ามนี้ ต๋ามตี้ได้ประชาสัมพันธ์ไป และใผจะฮับเป๋นโต๊ะจีน โต๊ะจีน โต๊ะละ 1,000 โต๊ะละ 1,000 เพื่อถวายแด่พระคุณเจ้า ถวายเพล หรือใผจะบ บริจาคโรงทาน ข้าวสัก 10 ห่อ 20 ห่อ 100 ห่อ 1,000 ห่อ ก็สุดแล้วแต่เจตนาของป้อออกศรัทธาญาติโยมตังหลายตี้ปอจะทำได้ โรงทาน นอกจากนั้น ถ้าฮับสิ่งของเหล่านี้บ่ได้ก็สุดแล้วแต่เจตนาของป้อออกศรัทธาญาติโยม เฮาจะบริจาคได้เต้าใดนั้นก็อยู่ตี้เจตนาของป้อออกศรัทธา ถือว่าเฮาได้มีส่วนร่วมในคลื่นสีขาวเพื่อชาวประชา ในปี๋นึ่งก็มีครั้งนึ่งเนาะ วันตี้ 21 มิถุนายน ณ วัดแม่ฮ่องไคร้ บ่ไก๋เต้าใด เมื่อวานนี้อาตมาเดินทางจาก เมื่อวานนี้ไปยกช่อฟ้าตี้ดงป่าซาง เสร็จแล้วก็ออกจากวัดดงป่าซางไป 11 โมง 11 โมง 10 นาที 10 โมง 10 นาที ไปเถิงวัดแม่ฮ่องไคร้ก็เที่ยงครึ่ง ใจ๊เวลาประมาณ 1 ชั่วโมงกับ 20 นาที นะ ขอป้อออกศรัทธาญาติโยมตังหลายได้ร่วมกั๋นเนาะ วันตี้ 21 ฮับสาย เจริญปอน ครับ กราบไหว้สาบารมีธรรมท่านอาจารย์พระครูครับ โอ้ น้องเบี้ยวกะ ครับ โอ้ วันนี้มาจาก ฟัง 106.50 คลื่นบุญญาวาส ชัดเจนดีนะครับ ฟังชัดเจน แล้วก็ ตี้ลำปางฟังชัดเจนเนาะ ท่านอาจารย์สบายดีนะครับผม สบายดี สบายดี ครับ ฟังรายการท่านอาจารย์อยู่นะครับ โอ้ ขอบคุณ ขอบคุณ อยากให้อาจารย์สุขภาพแข็งแรง วันนี้ไปไหนก็ขอให้เดินทางปลอดภัยทั้งไปทั้งกลับครับผม รักษา อยู่ดีมีสุข ต๋ามตี้ได้ประชาสัมพันธ์ไป อยากจะเป๋นเจ้าภาพยอดสังฆทาน 1,500 บาท แจ้งความจำนงได้ตี้วัดแม่ฮ่องไคร้ หรือพระคุณเจ้าตี้ออกรายก๋านทุกรายก๋าน แจ้ง แล้วก็ปัจจัยนั้นก็เอาไปร่วมในวันปู๊นน่ะ ในวันหล่อเตียน หรือว่าจะโอนไปตี้วัดแม่ฮ่องไคร้ เปิ้นจะบอกเบอร์ เปิ้นจะบอกเลขหมายบัญชีไว้หื้อเนาะ ก้อยฮับฟังกั๋นต่อไป เหลือเวลาแหม 26 วัน เจริญปอน ไหว้สาเจ้าท่านพระครู โอ้ แม่อุ๊ยหลงกา เจ้า ฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า ตี้เมืองลี้นี่ฝนตกก่อ วันนี้ฝนตกตึงวัน 3 วัน วันนี้ตกเตี้ย โอ้ มืดครึ้ม ติงตังนี้นี่ฝนเมื่อคืนนี่ตกหั่งหั่ง เออ มันจ้างตกเมื่อคืนน่ะ เออ เมื่อคืนนี่ตกดีตกดักตกหนัก เจ้า เจ้า ฝนทั่วกั๋นหมดแล้ว ท่านพระครู เออ ดีละ ดีละ เถิงฤดูมันแล้วก็หา เจ้า เจ้า ขอบคุณแม่อุ๊ยเน่อ เจ้า บุญรักษา อยู่ดีมีสุข ตั้งใจ๋ท่านพระครูเน่อ เออ ดีมีสุข มีสุข แม่อุ๊ยหลง เมืองลี้ ใผตี้จะฮับเป๋นเจ้าภาพเตียนเล่มละ 500 บาท โซลาร์เซลล์ดวงละ 500 บาท ในวันหล่อเตียนนั้นนะ เปิ้นจะถวายในวันหล่อเตียน อันนี้เป๋นยกแรก ส่วนหลังจากตี้หล่อ เฮาต้านตังหลายตี้ได้หล่อแล้ว จะเอาไปถวายตี้ใดนั้น ครูบาอาจ๋ารย์ก็จะมาปรึกษาหารือกั๋นครั้งนึ่ง ว่าจะไปถวายตี้ไหน อย่างใดนั้น ก็ขอป้อออกศรัทธาญาติโยมตังหลายก้อยติดต๋ามฮับฟัง เมื่อวานนี้ได้มีครูบาอาจ๋ารย์ได้มาปรึกษาหารือหลายอย่างหลายประก๋าน ได้ตกลงต๋ามอย่างนี้ หรือป้อออกศรัทธาญาติโยมตังหลายจะบริจาคต๋ามเจตนาของป้อออกศรัทธาญาติโยมตังหลาย ส่วนขี้ผึ้งนั้นก็ไปปู๋จาเอาปู๊นน่ะเน่อ ปู๋จาเอาตี้วัดแม่ฮ่องไคร้ จะเอาเตียน จะเอาขี้ผึ้งไปเองนี่บ่ใค่ดีนะป้อออกศรัทธา ขี้ผึ้งเป๋นแผ่น เป๋นแผ่นตี้เฮาเอามาสี ตี้เฮาเอามาสีเตียนทั่วๆ ไปเนี่ย บ่ใจ๊บ่ใค่ได้เน่อ มันเป๋นขี้ผึ้งอ่อน ขี้ผึ้งตี้จะเอามาผสมกับเตียนพรรษานี่บ่ใค่ดี เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู โอ้ แม่หลวง วันนี้ได้ฟัง วันนี้ได้ไปวัด โอ้ เจ็ดศีลเจ้า วันนี้อยู่บ้านฟังชัดเจนเนาะ เจ้า ออน แต่ตางเฟซนี้มัน บ่ค่อย มันหมุนวนๆ นั่นกะ เจ้า อ๋อ บ่ค่อยดีกะ เจ้า แต่ อ๋อ วิทยุนี่บ่เป๋นหยัง อ๋อ วิทยุนี่ราบรื่นดีเนาะ เจ้า โอ้ ขอบคุณแม่หลวงสายฝนเน่อ แต่ก็คือกำลังใจ๋นะพระครูเน่อ บุญรักษา เจ้า เจ้า ปะกั๋นหล่อเตียนปู้นเน่อ เจ้า บุญรักษา อยู่ดีมีสุข สาธุ สาธุ แม่หลวงสายฝน จันทร์กุณะ บ้านหนองผาขาว วันนี้คงจะ เน็ตคงจะบ่ราบรื่นเท่าใดต๋ามตี้แม่หลวงเปิ้นประกาศ เลยมีสายบ่ค่อยนักเท่าใด บางท่านบางคนก็ถ้าฟังตางเฟซตังหลาย ก็ขอขอบคุณตี้ทักทายมาตางเฟซตังหลายเน่อ มีคุณสมพร รัตนัง แม่เดือนเพ็ญ ทิมหว่าง คุณแม่ลาวัลย์ กุยคำ ประนอม กันทวงศ์ คุณพนิตรา พรหมมินทร์ แม่หลวงสายฝน จันทร์กุณะ พิสมัย ศรีเทพดำรง เรนู ชัยวงศ์ ตี้ทักทายมาตางเฟซ ตางหน้าเฟซ ตางหน้าจอ แม่สลินทิพย์ บุญเลิศ แม่สลินทิพย์ บุญเลิศ อยู่กรุงเทพฯ แม่ลาวัลย์ กุยคำ อยู่ตางป่าซาง และภาษาอังกฤษ ภาษาอังกฤษนี่ไปกำโหนเน่อ แต่พอเดาได้ อันคุณสมพร รัตนัง เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู แม่สุแก้ว ศิลาภรณ์ ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ ฟังธรรมเรื่องนางนวลจันทร์ นางนวลคำ ของต้านพระครูเจ้า ชัดเจนดีเจ้า คลื่น 98.75 วัดห้วยตองสัก เจ้า ต้านพระครูเจ้า ฝนตกก่อตางปู๊นอะ ตก ตกตึงวัน 3 วัน 4 วันมานี้แล้วเจ้า จุ่มเย็นดีเนาะ จุ่มเย็นดี ตกงามตกดีเน่อต้านพระครู โอ้ เหมือนกั๋นนะ ตึงตกใคว่บ้านใคว่เมืองเหมือนกั๋นเนอะ เออ ตกจ๋นทั่วกั๋นละ ตกงามตกดี ตกบ่มีลมบ่มีหยังเลยเจ้า ตกดีตกงาม กราบไหว้สาเน่อต้านพระครู โอ้ ขอบคุณแม่สุแก้วเน่อ สาธุ เจ้า ขอบคุณแม่สุแก้ว เจ้า เจริญปอน ขอบคุณแม่เรนู ชัยวงศ์ ตี้ทักทายมา พิสมัย ศรีเทพดำรง ขอขอบคุณอนุโมทนาตี้ได้ทักทายมาตางเฟซตางไลน์ อาตมาได้ใจ๊เวลาในก๋านเตสนาธรรมในวันนี้ ก็หันว่าปอสมควรแก่เวลา ขอนำรายก๋านนี้จากไปก่อนเน่อ ขอฮับสายก่อน เจริญปอน กราบไหว้สาเจ้า โอ้ แม่รัตดาเนาะ เจ้า ตี้ลี้ฟังชัดเจนเนาะ ชัดเจนก่อเจ้า ฝนตกก่อแม่รัตดา ตกต๋อนเจ๊าน่ะก่ะ ต๋อนเจ๊าเมื่อวานแล้วก่ะ เออ โอ้ ต๋อนเนี่ย เมื่อคืนนี้ก่ะ โอ้ เมื่อคืนนี้ก็ตกพร้อมกั๋นนะ เออ ตกพร้อมกั๋นทั่วบ้านทั่วเมืองอะ ก็เดี๋ยวเกิดมันเป๋นวันตี้ 21 จ้ะ 21 มิถุนา โอ้ มันตรงวันเกิดเบิ่มพอดีเหรอ อ๋อ วันเปิ้นหล่อเตียนนั่นนะ เออ แล้วมันจะเอาหยังก็โทรไป ไอ้ นี่ อ๋อ มันเป๋นวันเกิดมัน วันตี้ 21 มิถุนา จวนกั๋นไปเน่อ ฮะ โอ้โห ฮะ โอ้ย ได้ไปแล้ว จะฮอมไป อ๋อ จะฮอมไปก็ค่อยโทรมา เจ้า เลยทำบุญวันเกิด เออ ทำบุญวันเกิด ถือโอกาสวันเกิด ยังได้มาแจ้งมาตั้งรายก๋าน เจ้า ขอบคุณแม่รัตดาเน่อ เจ้า กราบไหว้สาเจ้า บุญรักษา อยู่ดีมีสุข เจ้า แม่รัตดา อัครเรือน อยู่ตี้ลี้ ก็ขอขอบคุณอนุโมทนา อาตมาได้ใจ๊เวลามาปอสมควร ขอนำรายก๋านนี้จากไปก่อนเน่อ ก้อยปบปะกั๋นในโอกาสหน้า สำหรับวันนี้ขออำนวยอวยปอนหื้อกับออกศรัทธาญาติโยมตังหลาย ตลอดเถิงสถานีวิทยุทุกตี้ทุกแห่งตี้ฮับรายก๋านพระธรรมเตสนาของพระคุณเจ้าทุกรายก๋าน ขอขอบคุณศรัทธาสาธุชนทุกท่าน จงได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอทุกท่านจงมีอายุ วรรณะ สุขะ พละ คิดปรารถนาสิ่งนึ่งประก๋านใดอันเป๋นไปในตางชอบธรรม ก็ขอสมดังกำมะกำปรารถนาของมูลศรัทธาจุเยื่องจุประก๋านนั้นจุ่งจักมี อายุ วัณโณ สุขัง